Matthew chapter 15. Τάδε προσήρχανται τῷ Ἰησοῦ ἀπὸ Ἱεροσολύμων Φαρισαῖοι καὶ γραμματεῖς, λέγοντες· διατί οἱ μαθηταί σου παραβαίνουσιν τὴν παράδοσιν τῶν πρεσβυτέρων; οὐ γὰρ νίπτονται τὰς κέρας ὅταν ἄρτον ἐσθίωσιν. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς· διατί καὶ ὑμεῖς παραβαίνετε τὴν ἐντολὴν τοῦ Θεοῦ διὰ τὴν παράδοσιν ὑμῶν; Ὁ γὰρ Θεὸς εἶπεν· τίμα τὸν πατέρα καὶ τὴν μητέρα, καὶ ὁ κακολογῶν πατέρα ἢ μητέρα θανάτῳ τελειουτάτῳ. Ὑμεῖς δέ λέγετε· ὃς ἂν εἴπῃ τῷ πατρὶ ἢ τῇ μητρὶ, δῶρον ὃ ἐὰν ἐξ ἐμοῦ ὠφεληθῇς, οὐ μὴ τιμήσῃ τὸν πατέρα αὐτοῦ, καὶ ἐκυρούσατε τὸν λόγον τοῦ Θεοῦ διὰ τὴν παράδοσιν ὑμῶν. Ὑπόκριταί, καλῶς ἐπροφήτουσιν περὶ ὑμῶν Ἡσαίας λέγων· ὁ λαὸς οὗτος τοισκέλισεν με τιμᾷ, ἡ δὲ καρδία αὐτῶν πάρῳ ἀπῆκε ἀπ᾽ ἐμοῦ. Μάταιν δὲ σέβονται με, διδάσκοντες διδασκαλίας ἐντάλματα ἀνθρώπων. Καὶ προσκαλεσάμενος τὸν ἄκλον εἶπεν αὐτοῖς· ἀκούετε καὶ συνείετε. Οὐ τὰ εἰσερχάμενον εἰς τὸ στόμα κοινոὶ τὸν ἄνθρωπον, ἀλλὰ τὰ ἐκπορευάμενον ἐκ τοῦ στόματος, τοῦτα κοινոὶ τὸν ἄνθρωπον. Τάδε προσελθάντες οἱ μαθηταὶ λέγουσιν αὐτῷ· οἶδας ὅτι οἱ Φαρισαῖοι ἀκούσαντες τὸν λόγον ἐσκανδαλίσθησαν; Ὁ δὲ ἀποκριθεὶς εἶπεν· πᾶσα φυτεία ἣν οὐκ ἐφύτωσεν ὁ πατέρ μου ὁ οὐράνιος, ἐκριζωθήσεται. Ἄφετε αὐτούς· τυφλοὶ εἰσιν ὁδηγοὶ· τυφλὸς δὲ τυφλὸν ἐὰν ὁδηγῇ, ἀμφότεροι εἰς βάθινον πεσοῦνται. Ἀποκριθεὶς δὲ ὁ Πέτρος εἶπεν αὐτῷ· φρόσιν ἡμῖν τὴν παραβολήν. Ὁ δὲ εἶπεν· ἀκ᾽ μὴν καὶ ὑμεῖς ἀσύνετοί ἐστε; Οὔνα ἦτε ὅτι πᾶν τὸ εἰσπορευάμενον εἰς τὸ στόμα εἰς τὴν κοιλίαν κορεῖ καὶ εἰς ἀφεδρόνα ἐκβάλλεται; Τὰ δὲ ἐκπορευάμενα ἐκ τοῦ στόματος ἐκ τῆς καρδίας ἐξέρχεται, κἀκένα κοινοὶ τὸν ἄνθρωπον. Ἐκ γὰρ τῆς καρδίας ἐξέρχονται διαλογισμοὶ πονηροὶ, φάνοι, μοργείαι, πορνείαι, κλοπαί, ψευδομαρτυρίαι, βλασφημίαι. Ταῦτά ἐστιν τὰ κοινοῦντα τὸν ἄνθρωπον. Τὰ δὲ ἀνίπτοις κερσὶν φαγεῖν οὐ κοινοὶ τὸν ἄνθρωπον. Καὶ ἐξελθὼν ἐκέθην ὁ Ἰησοῦς ἀνεχώρησεν εἰς τὰ μέρη Τύρου καὶ Σιδῶνος. Καὶ ἰδοὺ γυνὴ Καναναία ἀπὸ τῶν χωρίων ἐκείνων ἐξελθοῦσα ἔκραζεν λέγουσα· ἐλέησόν με, Κύριε υἱὸς Δαυΐδ, ἡ θυγάτηρ μου κακῶς δαιμονίζεται. Ὁ δὲ οὐκ ἀπεκρίθη αὐτῇ λόγον. Καὶ προσελθάντες οἱ μαθηταὶ αὐτοῦ ἐρώτουν αὐτὸν λέγοντες· ἀπάλυσον αὐτήν, ὅτι κράζει ἄπισθεν ἡμῶν. Ὁ δὲ ἀποκριθεὶς εἶπεν· οὐκ ἀπεστάλην ἢ μὴ εἰς τὰ πρόβατα τὰ ἀπαλωτράτα οἴκου Ἰσραήλ. Ἡ δὲ ἠλθοῦσα προσεκύνει αὐτῷ λέγουσα· Κύριε, βοήθεά μοι. Ὁ δὲ ἀποκριθεὶς εἶπεν· οὐκ ἔστιν καλὸν λαβεῖν τὸν ἄρτον τῶν τέκνων καὶ βαλεῖν τοῖς κουναρίοις. Ἡ δὲ εἶπεν· ναὶ, Κύριε, καὶ γὰρ τὰ κουνάρια ἐσθίει ἀπὸ τῶν ψυχίων τῶν πιπτόντων ἀπὸ τῆς τραπέζης τῶν κυρίων αὐτῶν. Τάδε ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτῇ· Ὦ γύναι, μεγάλη σου ἡ πίστις, γινηθέτω σοι ὡς θέλεις. Καὶ ἰάθη ἡ θυγάτηρ αὐτῆς ἀπὸ τῆς ὥρας ἐκείνης. Καὶ μεταβὰς ἐκέθην ὁ Ἰησοῦς ἦλθεν παρὰ τὴν θάλασσαν τῆς Γαλιλαίας, καὶ ἀναβὰς εἰς τὰ ὄρη ἐκάθετο ἐκεί. Καὶ προσῆλθον αὐτῷ ἀκλοὶ πολλοὶ ἔχοντες μεθ᾽ αὐτῶν κωλούς, κυλούς, τυφλούς, κωφούς καὶ ἑτέρους πολλούς, καὶ ἔρριψαν αὐτοὺς παρὰ τοὺς πόδας αὐτοῦ, καὶ ἐθεράπευσεν αὐτούς. Ὥστε τὸν ἄκλον θαυμάσαι, βλέποντας κωφοὺς λαλοῦντας, καὶ κωλοὺς περπατοῦντας, καὶ τυφλοὺς βλέποντας, καὶ ἐδόξασαν τὸν Θεὸν Ἰσραήλ. Ὁ δὲ Ἰησοῦς προσκαλεσάμενος τοὺς μαθητὰς αὐτοῦ εἶπεν· Σπλαγχνίζομαι ἐπὶ τὸν ἄκλον, ὅτι ἤδη ἡμέραι τρεῖς προσμένουσίν μοι, καὶ οὐκ ἔχουσιν τι φάγωσιν. Καὶ ἀπαλοῦσαι αὐτοὺς νέστης οὐ θέλω, μήποτε ἐκλυθώσιν ἐν τῇ ὁδῷ. Καὶ λέγουσιν αὐτῷ οἱ μαθηταί· Πάθην ἡμῖν ἐν ἐρημίᾳ ἄρτοι τασοῦτοι, ὥστε χορτάσαι ἄκλον τασοῦτον. Καὶ λέγει αὐτοῖς ὁ Ἰησοῦς· Πόσους ἄρτους ἔχετε; Οἱ δὲ εἶπον· Ἑπτά, καὶ ὀλίγα ἰχθύδια. Καὶ παραγγέλλας τῷ ἄκλῳ ἀναπεσεῖν ἐπὶ τὴν γῆν, ἔλαβεν τοὺς ἑπτὰ ἄρτους καὶ τοὺς ἰχθύας, καὶ εὐχαριστήσας ἔκλασεν, καὶ ἐδίδυ τοῖς μαθηταῖς, οἱ δὲ μαθηταὶ τοῖς ἀκλοῖς. Καὶ ἔφαγον πάντες, καὶ ἐχορτάσθησαν, καὶ τὰ περισσοῦ τῶν κλασμάτων ἦραν ἑπτὰ σπυρίδας πλήρεις. Οἱ δὲ ἐσθίαντες ἦσαν 4.000 ἄνδρες, χωρὶς γυναικῶν καὶ παιδίων. Καὶ ἀπαλοῦσας τοὺς ἀκλούς ἀνέβη εἰς τὰ πλοῖον, καὶ ἦλθεν εἰς τὰ χώρια Μαγαδάν.